އޭ މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. އެގޭތަ މިހާރު ދިވެހި ޖީޕީޓީ މާ ފައްކާވެއްޖެ. ކިހިނަކުންތަ ފައްކާވީ؟ ކޮން ކަމެއްތަ މާމޮޅު ކަމަކަށް މިހާރު ވަނީ؟ ނޭނގޭތަ؟ މިހާރު ދިވެހި ޖީޕީޓީއިން އަސްލާ ހަމަ އެއްގޮތަށް ދިވެހި ބަހުން ބޭނުން އެއްޗެއް ލިޔެލުމަށް ފަހު އަޑަށް ބަދަލުކޮށްލެވޭނެ. ނާ ހަމަ ތެދެއް. ކިހިނެއްތަ ތި މަސައްކަތް ކުރަނީ؟ ކޮންގޮތަކަށްތަ ބޭނުން ހިފާނީ؟ ވަރަށް ފަސޭހަވާނެ. ދިވެހި ޖީޕީޓީއަށް ލޮގިން ކޮށްލުމަށްފަހު، ލިޔުމުން އަޑަށް ނަގާފަ، ދެން ކިޔަން ބޭނުންވާ ލިޔުމެއް ޕޭސްޓު ކޮށްލާނީ. އަދި ބޭނުން އަޑެއް ނަގާފާ ފޮނުވާލީމަ، އެ ދިން ލިޔުން އިންގޮތަށް ރީތިކޮށް ކިޔާލަދޭނެ. ކޮއްކޮވެސް މިހިރީ ތިކުދިންނަށް ވަރަށް ތިއްތި ވާހަކަތައް ކިޔާލަދޭން ތައްޔާރަށް. އެހެންވީމާ ދެން ނުޖެހޭނެ ރިކޯޑިން ހަދަން އުޅޭކަށެއް. މިހާރު މަގޭ މި އަޑުން ވެސް ބޭނުން އެއްޗެއް ކިޔާލެވޭނެ. އަދި މީގެ އިތުރުން ވެސް ތަފާތު ސަޅި އަޑުތައް ލިބެން އެބަހުރި. އެހެންވެ މިބުނަނީ ދިވެހި ޖީޕީޓީ ހަމަ ފައްކައޭ. މިވަރެއް ނެތޭ.